I have repeatedly offered $1,000 to anyone who can prove to me from the Bible alone that I am bound to keep Sunday holy. There is no such law in the Bible. It is a law of the Holy Catholic Church alone. The Bible says, remember the Sabbath day to keep it holy. The Catholic Church says, no. By my divine power, I abolish the Sabbath day and command you to keep holy the first day of the week. And lo, the entire civilized world bows down in a reverent obedience to the command of the Holy Catholic Church. T. Enright, CSSR, in a lecture at Hartford, Kansas, February 18, 1884. The Catholic Church, for over 1,000 years before the existence of a Protestant, by virtue of her divine mission, changed the day from Saturday to Sunday. The Catholic Mirror, September 23, 1893. Question, which is the Sabbath day? Answer, Saturday is the Sabbath day. Question, why do we observe Sunday instead of Saturday? Answer, we observe Sunday instead of Saturday because the Catholic Church in the Council of Laodicea, AD 336, transferred the solemnity from Saturday to Sunday. Peter Geyerman, The Convert's Catechism of Catholic Doctrine, 2nd edition, 1910, page 50. Question, have you any other way of proving that the Church has power to institute festivals of precept? Answer, had she not such power, she could not have done that in which all modern religionists agree with her. She could not have substituted the observance of Sunday, the first day of the week, for the observance of Saturday, the seventh day, a change for which there is no scriptural authority. Stephen Keenan, A Doctrinal Catechism, page 174. There is but one church on the face of the earth which has the power or claims power to make laws binding on the conscience, binding before God, binding under penalty of hell fire. For instance, the institution of Sunday. What right has any other church to keep this day? You answer by virtue of the third commandment. The papacy changed the fourth commandment and called it the third, which says, remember that thou keep holy the Sabbath day. But Sunday is not the Sabbath. Any schoolboy knows that Sunday is the first day of the week. I have repeatedly offered $1,000 to anyone who will prove by the Bible alone that Sunday is the day we are bound to keep, and no one has called for the money. It was the Holy Catholic Church that changed the day of rest from Saturday, the seventh day, to Sunday, the first day of the week. T. Enright, CSSR, in a lecture delivered in 1893. Thank you, Bishop. Kesaya yo ablu asot ni ka don. Po mu ba di pete da so di uchi o kle di oba oba ku ba so ba di mi da tele kesaya yo ablu po no. Da o chi chi wala da te ni nya i. Da tele ye do. Pa la ta ke mo pwa ni ba kha le ta chu ta cha.ตาชุดาชามันนี่แหละนี่เป็นสิ่งยาปูมือเขยตัวบ้ากว่าชิเมตาชุดาชากันเลยกลิ่นเราชาวเราหอบปูดอบิญญาดีว่าเจ้าเราคูบีในที่เนี่ยเนาะเอาว่าเราเอาเนี่ยตึกตื้อดีกว่าเนาะมีคุณสองทอดตาโหลว่าเราคู่มาชาดอกขอบเรือตาคือที่ก็คือคู่ดาดอกแต่เราหนอรีสอดบุตาสอดเลยว่าที่ตาดูแล้วก็พี่ยอมาชาดาพี่ว่าปะปุ๊บเราดาดอดดูดูดาเทว่าจนน่ะคุณลูกคุยยาต่อเลยยันเนี่ยแก่ตัดติเมื่อนายคิดว่าเมื่อ
ว่ามาถึงมือแล้วว่าปฏิเตลว่าหัวเดือดเดือดบ้าหรือว่าจะมีกี่จุดยังกี่เนี่ยเดือดเดือดตาชิดตาชาเดินไงคนนี้บ้าขาเลยหนวกคู่ตาชาถูชาตาชาจะมีป่ะมีวันละหนวกตาตาชาหนวกตาตาชาที่ก่อเหตุตาชิดตาชาโอเจเนาะขี่ผู้ข้อผู้ตาชิดตาชาโอเจหนวกดอมัวตาชิดตาชาโอเจตาเอตาคุยดอตาเอตอตาชิดตาชาอ้วกกันลึกๆหรอไม่มีถึงเนี่ยเดือดเดือดเลยอ้วกดอเปิดตาบูตาบาเราก็เลย denomination เนาะตาบูตาบาครูครูนาที่อัตชาโอ้ยเนาะอัตชามันนี่แหละในเดือนนี้ยังเกิดเลยอุบุญีอัตชาเนาะอุบุญีอัตชาบ้ามันนี่คุยเตะอุบุญีอัตชาแหละในเอวาระบุคุยตัวเลือกต่อเลยยศกอร์กาเอวาระชื่อเนี่ยตาเวตาไปจอดอันนี้ตาหัวเบียเนาะอะคูราเยเกเตเอาไว้เนี่ยติกว่าพระติญามาเยยิมาร์บายวะเนาะติกว่ามีพระรับพระมาดิดูนาตึกที่บาลีมาแต่ว่าอุบุญนี่ขี้ซ้อเนาะเพื่อนเนาะเพื่อนเนาะพาละดาดอพาละดาดอเอาไว้ที่ปีอาไว้ได้ให้พระลาหัวเอ็ดดีไว้ที่เยยิตายุติเอ็ดดีวะเนาะยังมาเพื่อนเนาะยังอัพโหลดเอาไว้ละเนาะจะมีกี่จะมีเยอะกันนี่เนาะเป็นสิ่งนี้แหละอุบุญีอัตชาอีจาราตาเลมุนีมุโสเนาะมุตินีติเลอุบุญีอุจานิมิโดอาวะระปาละวะตะโกระคาคอนิติละวะระเลคีโบเนาะเลคีโบเลคีโบอะดุดโบอัลอีโบอัลเลดโบเนปาปอดอดุดาชีโบระปาปอชะคนนี้ยกกว่ากะดากิเลเลชะชีตามิตะตอเนาะเลยตากตัวดูอาชีพดิชิตอาชีพดิชิคีเนี่ยเทวดาดีเคลล์อัลลูเวลพอกันย้อนเมียนเนี่ยโอเวไม่มีอะไรตัวมีแต่สีอะเคลนี่ล้อขอบย้อนเนี่ยพอกันย้อนมาลัวกิจักเลยดีต่อปากเวทาตาเวทเทวดาเยอะเคลล์เยอะพออีเมมือเลยเยอะก็อยากเคลล์เยอะพอเนี่ยมึงหรอปัดเด็ดเลยเลยก็พอหรออุจานี่ขอบย้อนพอกันย้อนกิจักเวทุ่นลูกิจักเคลล์อะไรกิจักตาบัตตาเวทอะไรตัวเนี่ยมีแต่สีล้อแต่บ้านไม่ยันเลยว่านักบ้าทุลุนักเล่ดอไปใส่ยอดนักบ้าออนักบ้าทุลุไว้ปากคริปโอดอปากบ้าทุลุปากเล่เล่ก็ใส่ชูคริความยากแก่ก็ใส่ชูคริเออมาลุนี่เล่รบุยเล่เล่ไปเล่นี่มีมวยเล่เล่เล่จีเล่เล่จีเล่ล่าทวยเล่ล่าทวยเออยันเลยนักบ้าเล่ก็ใส่ชูคริแล้วนักบ้าเราการนี่ทุลุนี่นะเอาไว้ในบ้านดอนักตักเล่เนี่ยก็มีเวลาตักมืออักเล่เนาะเอาไว้ในลิลิตากตัวดูมอบสิทธิ์ทุลุปากเล่เล่ปากจ้าเราไว้ทุลุกี้นี่มีทุลุนี่เนี่ยนักเล่เนี่ยมมาเสียชื่อรุ่นนี้อาชีพดิชิตเซอร์เราดิชิลุ่นเนี่ยเอาไว้ในมีเวลาก็ใช้ชูครีอัตชีเดตเตอร์อะไรเลยก็สิดอกกูดอกเตะบ้าขาดอกเล็กคีโบเล็กคีโบเนี่ยเราดันเล่นเนี่ยเล็กเล็กเสืออีนี่ดิคีอังกฤษอีเล็กเสือมีอะไรดอกเล็กมีอัดดูแล้วชูวัชูตาหาวหาวเนี่ยดอกพอละเล่นเนี่ยเล็กอวดผ้าอู้อ่างล้อมีมีเล็กเสือมีอีดอกเล็กมีอัดชีเล็กชูวัชูตามูเนี่ยดอกพอละที่เนี่ยอวดผ้าอู้จ้าล้อบดอพวยเลอพาลอตาโกมกเลอวนเนเมจอสุอาจอวาเมตามตามตาเลดิปะติญาบานาคีเยชมอเลดิโนมิเนชั่นดิตบาเมราเอชดีเอลาเมปอกปอกาดิดิมิบาตนาคีดอวาเมียตาระพลาวากวาชื่อเนียยันเนาะคูดาเนาะเยดอเตดีอีเนาะกิเซชูเตเวเคเนเคลโอคีโบเนาะเคลเซอัลเลดโบดาอีดโบอัลเลดโบเนปาเลดอดูบาอักซากติเนมิตาซีเมื่อมีอาอีดบุญเนี่ยพอเล็บปูกะปูกะเราภาษาเกิดในมิตรมุ่งแต่นาคิดอ๋อนับปัตุปัตตาร์ค่ะก็ใช้ชีวิตเดียวได้เลยเคลล่าเล่นในมีวันศุกร์มุขเทนีวันเสาร์เดียวมุอุบุญเดียวดีเนี่ยภาษาดอกวันละบาลต้าหัวเรือหอยเนี่ยวันกุเอลวันเคลล่าเล่นบุญเนี่ยวันกุเอลวันเจเลมุเดมุขเทนีศุกร์ดาชูกตินี่เลอะคูตอกเนี่ยว่ากวยละวะละลิชาชิคิชือนอลิชาชิคิชือเลอะเอาไว้มุขอทินีตะกะปานเนี่ยเฮวะละแพมาตาอัจฉิโลคิชีอัจฉิพนุยปะกะผาไปเนาะเอาวะละเอดเตียตังคือมาตาแลเนี่ยปะกะกะปะกะชูหมดตะกอเนาะเอาไว้ดิเตเชปยานเนาะเมียอุดาตังคือพุทธไคลาโหดาเนาะปะกะกั่วตะกอแพมาตาอัจฉิโลคิชีอัจฉิพนุยเนี่ยลิชาชิเตียดามุแลเนี่ยเดวะละแพไปอีดอนนุ่นี่อักลามุขอเทนีเนี่ยปอโอ้พวกรูปพวกดีโซปกสูบเลกู
ดอสอปอลุซากะหาทอลือมีเสทอดนีปะตาดอสิเตเตลอตัลลึตีละผาคอมุลอที่ว่าดิวละบะผาดีละใครเชคนนี้ละดออเวไอเดียเลอดอเตวดีเลดิปะเตระบาวบาชะดอแต่ละกะซะยอกะลึกทาเนมีผาดาแทเดดีพุเนนะพ่ออคู่คีดบะวะนะบะผาออเลอเมญาอลอคีดับเบิลบลอเนอวาราอูลาฟริชเนาะอฟริชมีเนพารากราฟวันนี้มานะนะพูดว่าซิดับเบิลบลอเนตัวพารากราฟกะวะนะบะกัวกะกะเลอะซออัลลอลีนะบะคอมเพรดากิคะละกะชิมารออะคอปัญญาพลาดอติอะคุณนี่เยดอผากะได้ชุญญาวะเนเตวะดาเลซอปอลุยเพมคอเทนีคอมยอนุยเนียกลามคอเทนีเนอวาราจิเตเตลอตัดเลมิเชตอติเลฮาลอคอปุเลผาพอมุดอนนิยาวดิดาติเลมินาคอผาพอมุเนปะตะกาลามิเลซออุตุคุเนอวะรามิคีรอลอเตติโตดอนเมเมปะลามิคีเลปะบายัวคาชิเดเตลาราชินอลาลอกเลบะดิเจเดเนาะอวะเลชินอบะเลตาปูเลเปตรอคุปอรอดอตาฮาราเซกะทรีญะเดเนลอเตเซกะทรีดิเนตามาวีบะเนบาชะดอเนาะซอปอลุมามุงทอกิออลิเซชิเทวราตะนะปะเดปิยะระภาตะโฮพารากราฟบะเนาะซอปอลุมามุงทอกิซออุตุคุดะไคเฟอะเวบายัวอะจิเตกันนะซอปอลุอะจิเตเตละดะโดมิจุมิคิอะชิกะโตอะคุรอเฟเฟนิยะดอเตมุขะเทนิเนบะบะมามุบะบะจิเตเตละดะดูละพาพอมุเตติติกอปามิซีเนมุรอกิซีเมเมระคอวะระเกดอพรูละเลเนมิจิเตเตดะละอุบุนิเนอะเวดามุขะเทนิยะอิบะกะซียะก็ซีละเว้ยหนอมูรอกิซีล้อไม่ใช่อยู่เจ้าด่าบาลาสุกินักกิยานเนี่ยมิซีบาชาเราก็มุ่งเข้าเว้ยล้อเงี้ยเยอะเด็ดเดี๋ยวนี้เมื่อเลิกเอาว่าด่าเลสเซอร์เดียร์กับปานเว้ยเฮียลิจัชิเลิกขี้มูเชชิโรขี้ชิริบุตรยาลามิอราตามาโลบอดิชิล่ะเอาว่าที่เอาว่าเนี่ยมิตามาโลบอดิชิล่ะคุณด่าเนาะยึดเตี้ยพลาเลยวะเดาเอาว่าด่าแกเดาเตี้ยว่าเลยปกติบัตุนิตามาโลบอดิชิเนี่ยล่ะบอดิชิเราเว้ยเฟสต์ไอว่าอาร์เลยมูบุญนี่เนี่ยล่ะดอฮักกิดากดอชูอวดาโกดาเลมุเดมคอเทนิซันเดเนเนฮิลอวดาลิซาชิคิเชซิกอเปเนเยดอเตตกอเปเนเยดอชูโมตกอดีอวดติกเวลอวะโตนอดีปาตกายปาลาตาดอกเววะโตดิดอเนเฟมาเซชิโรคิชิโคอะชิโกเตเนมาเซชิโรคิชิโคอะชิโกเตดออุบเวนีอะลอคีมุคอเทตินีมิเชทอซอนิโนมารีมากดาลีดอนโนมารีอากาตกานิเฮกวาตาตอคุนิลออุราไปนี่ล่ะอาชิบุตเตนิอุราวินิล่ะดอนมีพาดาดิตาเยเตมกุนิเนพาเปเปนิอคอมญอรพลาวาอคิยกลูรพลาวานันนาตปุบาไปมุนิเตเปียวปุตัตเตวะราดบลอนิโนมารีดอนโนมากดาลีคิยาเลเปนิลอนปุริยูนาคอมญอมดาอุลอมันปานาปุโนเมเลบลอเลเปมขอเทนีรอวีปนลอมาเตบะเมยันเนกบะพาวดาตโฮสตอรี่นกบะเตปยาราตโฮสตอรี่นอมารีดอมานอมากดาลีดอนอมารีอากาดกายเลมาตามนีเลเปเฟนิอาเวทีรพันเนเวรี่เอ็กไซเต็ดนอซูพูซาเกโนดาเซอซอพเวรอลีมูโอบวยานีอลอคีมขอเทดินีคอมยานเนเลซันเดย์อันนี้เนี่ยเอาไว้ที่เราพากย์ทว่าเสาะก็ใช้ชูริเตว่าเลตักก็ใช้ถือร้อนเอาไว้ที่เล็กกว่าคือก็ใช้ชูครีนาหลอดเลตัสตอคุณเล็กกว่าคือเอาไว้เนี่ยแต่มีแต่ต่อหลอดเลใช้ชีพรุตัดผู้รออวิบบัติเนี่ยปกติใช้ชูครีอัตตาอื่นหล่อหล่อเนี่ยก็ใช้ชูในลาเตว่าดานี่เอาไว้ที่เราพามาหัวละเอาผู้รอโนมารีโนดอมากเดลิคิอันนี้ดีก็ใช้ชูคริเตวะตัวเราเอาไว้ที่หน้าไว้ก็ใช้ชูริตากตัวเรามาถวายวะเราที่นี่บ่าวเวลาสุสานเนาะดอมากุชโรดิชิคืออาชีพตัวเราขี้อันเนตเกอร์เราได้ดีเลยนี่ดอตุยโอบุยานิปุกุยดอนอมารีมากดาลีดอสอยาโคอโมนอมารีดอนอสัลโลสีร์พันเนปุยตันเนมูดิสอักเลพัวล้อดอนุนี่อักลามุขเทตินิโกกอกเลดอกบ่มุดพันเนเลเวตีเลตัสอักคุเพมเฮทอนเนาะเอาไว้เอาไว้ที่กระดอลิชชิริชูบีนะพามุมันเนี่ยเจ้าชีเชมมามุเนาะเคเนอามกือเนคีกะพะยออุดอนอซาลุดกะละอารอดอนอซาลุดกะเอาโคดออาเวทีดิพันเลเวราปาปอควาลัมเมกะใจชูริอาเปลบอเลบุเนาะกะอัปลีปายูดาโพเปเนอัปลีตาเตเปรียเดรบอลวะเมเมปอมุเตดิพายเมปาดูเนาะตะปลีเตเปรวะตะปลีปา
ว่าสิพูดสิลีอาไปยูดาพูดอาไปรูมีพูดอาพูดอาเพื่อที่จะปลีบาลเล่หรอเอาไว้ที่เอ๋ว่าก็ใช่ชุกฤตเอาคุณเอาไว้ที่เอ๋ว่าก็ใช่ชุกฤตคนนี้มึงอุบเนียจะไม่มึงอุบเนียไว้ที่เล็กแค่เล่หรอแต่เลยยอดเตะอาราพิเศษแต่เลยบ้ามันนึงก็ใช่ชุกฤตก็เชื่อถือกับมึงถอดเลยอุบเนียเลยไปยูดาพูดอาเป็นนอกเวลาเลยกว่าเวลาเลยเสร็จเดียดนี่นี่แหละบ้ามันเหนือคุณแล้วยึดได้ที่ไหนบ้าชาติยึดได้กันแล้วเนาะยึดหน้าปุ๋ยเลยก็ใช่ชุกรีนี่เนี่ยเพิ่มมือโอ้บุยอันนี้เลเซอร์เดียนี่เนี่ยโอ้หล่อเลเซอร์ชิปาร์พาร์เวราเวลาเล็บบลูบูโดนเล็บเตี้ยตาตาคือสอดเล็บบลูบูเอาคอมยอนนี่เนี่ยโอ้เล็บตาสีอาโกเอาไว้โอ้เล็บตาฟ้าคู่กูเอาไว้สีเชื่อก็ตอบไปเนี่ยดีกว่าควบคู่กับตัวเอาไว้บัตรฟรีแบบเป็นๆอุลเลปลิบุดอกบ้ามันนี่คนละก็ใช้ชีวิตก็ใช้เท่าละเลยแต่ก็ใช้เท่าแต่มุดอ่ะเลยก็ใช้ยามีเพลย์วันนี้สิเขาอยากสิชั่วละมุลุนี้นั่นละเซสต์เนี่ยเซสต์เดย์ฟรายเดย์เซเดย์เดย์มาก็ใช้เท่าละเอาไว้เนี่ยบ่าวันนั้นอุบุนี่ตอนก็ใช้ชูครีมีก็ใช้ยามีเพลย์มาก็ยันเนี่ยแต่ละพอควบคู่เนี่ยแต่ละที่ดอกเอาว่ากับปาดูว่าเราโอ้บุญนี้มาโอ้บุญนี้โอ้บุญนี้มาโอ้บุญนี้มันก็ใช้ชุกเนี่ยล้อมากเลยก็ใช้ชุกเนี่ยล้อมากเลยก็ใช้ยาสีหน้าพอคุปตะก็ได้แค่เนี่ยคุปตะดอกดีสุดดอกพอเก่งข้อคุปสีจะปาดูเลยมือนี้มือซ้อนเลยเด็กนี่เอาว่าเราไปใช้ตัวมือเราเกี่ยวมือขอเทนี้ดอกดีสีหน้าเก็บพอคุปเลยใหญ่เนี่ยยิ่งไม่โอ้บุญนี้อะไรสักหน่ออะคบยานี่เนี่ยโอ้บุญนี้เนี่ยตีละเนี่ยตีละเนี่ยฟิกก็บ้าคอนโทรลเอาหรอแต่บ้าเปลี่ยนมืออุบัติเปิดสิทธิ์ไอ้ดอกเตวดีเนี่ยเอาคุณจะด่าหรอเพ่เพ่เนี่ยก็ใช้ชุกรีฮีกีบว่าตามมาเนื้อเริ่มข้อเทียนนี้ดอกเปิดบุตรบ้าเราก็ใช้อยู่อ่ะเปิดบ้าก็ใช้อยู่อ่ะดีแต่เมื่อเปิดผ่าดูเริ่มโอ้โอวัดสันเดียมันตะการมันเดียแต่ว่าบ้ากว่านี้เดียวละนอกจากนี้เนี่ยผ่าเราดีตลอดดอกเข่งเนี่ยคอมพิวเตอร์ชุดชาคู่ดอกบ้าอยู่ที่เลยวะเลต้าไปจูรูดว่าคนเราเนาะมันดีฮักคอยมาเลต้าพูดตาบ้าเนาะไปเจอเลยไปสตูดิโอไปอยู่แล้ววันนี้ชิสเดย์วันนี้ไปเจอเลยไปกูกูตาบ้าเนาะคีบีซีเอสเอกูตาบ้าลำบากทุกคนอยู่เนาะมึงเส้นนี้ฮัตตาบ้าคนนี้ต้าพูดเนาะไปเจอเลยประกอบเลยมีพับพอตาบ้าเนี่ยเนาะมีพับพอตาบ้ามึงลุยนี่คนนี้ไปเจอเลยเอาว่าก็วัวตาบ้าเนาะมึงก็วัวตาบ้าเนาะเอาวันนี้ผมดูเราเนี่ยประกอบมาเป็นหนึ่งหลอดเคลื่อนเลยว่ะไม่มีเรื่องมีอย่างนี้ฮักคอฟรายดีขนาดนี้อาเป็นมากระโดดเวลาแม้ตัดสาคือจอดตาบ้าแม้ดอกเวลาประตาผัวเนี่ยเป็นมากระโดดแล้วไบเบิลสเตดี้อัตโนมัติดอกแต่นี่เนี่ยคีบล้อผมดอกแชร์ริงไบเบิลสเตดี้ยันเนี่ยคีบล้อเราไม่มีเลยเสร็จดีฮักคอขนาดนี้เป็นมากระโดดเวลาก็อัตราดอกเนาะก็มากระโดดเวลาตัดสุดลูกเนาะตัดสุดลูกเลยเอาเวลาอักลึกๆเนาะตบรอบๆบ้าขาเลยตาวชูคลีตบรอบๆบ้าขาเลยตาเวตาเรียกลึกๆเนาะวันนี้จะมีทะเลตาบุตรบาร์กับซับดอมเมลสันดีก็ได้ normally เราไปบายว่าเลือกครีเอทเตอร์ตัวมุดอะไรมุดนี้อาวันนี้เนี่ยมีเวลาตาแพลนเนาะไปบายว่าเพื่อเวลาคุณฟิ้งเชื่อตัวอีประมาณนี้อะตรงนี้เนาะดอกไปดอกเพื่อที่จะพาไปบ้านตัวก็อย่าลืมคุณดอกบีเนาะเนาะมือดูมาละดอกฤดูมาละดอกไปจะเข้มมือนิมิตอลเลยว่ะแต่เดิมบ่ายว่ามือนิมิตอลอะนิมิบาร์บล็อกคอยยันเนี่ยแล้วก็จอดเต้นเนี่ยกูดมิ้งแล้วก็ยุโรปเนี่ยกูดมิ้งเดิมบ่ายว่าเลอเอาเวลาใช้กูดมิ้งอันนั้นริมาเดดิโซอันมือนิมาเดดิโซละได้เลยว่ะเนาะเดิมดัวละมือนิมิตอลยันเนี่ยเดิมบ่ายว่าเนาะดับล็อกเลยว่ะดอกเว้ยเอาคุณจะด่าดอกแค่ใช้ยอดจะเข้มมือนิมิตอลที่เดือดพันเลยว่ะเนาะที่เนี่ยเวลาคว้าได้เลยภาษาผู้ดอกโน้ตเพลย์เชื่อตัวมันได้เลยเนี่ยบุตรบาร์ก็ใช้ยอดเราบุตรบาร์ก็ใช่ย่อนะก็ใช่ย่อตุลาวะล่ะได้ยกว่ากระโดดเริ่มมึงบุอันนี้ก็ได้มึงบุมึงนู่นนี่เสร็จเดี๋ยวนี้อวดาฮีอวดาเป้เลลูกาเชโรคิชิตะนะเลลูกาเชโรคิชิตะอาเชพุยเยชิตะติเลเยชิยันอาเตวดาดีดอมุตินี่เนี่ยมีเลือกเตะกระโดดอันนี้ดอมึงโอ้บุยอันนี้ก็บ้าบุติล่ะดอพอเฮดอเลกาลิลาพอมึงเดาภาพพอทออาคีบ่ท่อสิกออคีดอกกวนนอตาสวาคุดอตาปาลออสุดิเลดิเลนี่ลอดอกเกกิเวดอกเตกดอตานึมดอมูราลอดอดีตามาลออสุนีโอบุยเวลโอบุยอันนี้ลอ
อคุณในดีเตมกาตุลอเอาไว้ที่วันเลี้ยงชีดิเชียอีดอกเอดอกผู้เอดิเลนี่ยี่ติดยาสิกว่าเราจะพานักเนี่ยยังจะพาไปเราจะที่บ้านเลยปวดมือติดพันเนี่ยแพ้ปากเล็กคู่เราว่าเราจะใช้ชีวิตแล้วก็กวนนอกขาเราออกไปเพื่อเราตัดสักคู่ตัววิ่งอีโลเอาไว้แต่กวนนอกขาเว้ยแค่เส้นสองมีเพื่อนนี่แค่ให้เราไปเพื่ออีโลเราไว้แต่กี้เราอุบุยเวลานี้แต่บ้านเราอุบุยนี่ละเนาะอุบุยนี่ละไว้แต่บ้านกี้อุบุยเวลานี้อุบุยเดียวน้ำมันละน้ำมันมีน้ำมีมีบ้านน้ำมันละมาได้สิเนี่ยดอกทีเลออุบุยนี่ปูดอกเอาไว้ติดพันเลี้ยชีวิตตัดสักคู่เราเอาไว้ที่กวนนอกเอาไว้อัลโลนี่เนาะดอกวันนี้เนี่ยจะบ่าวบ้ามันเนี่ยอะไรเขาเลยล่ะคุณเนี่ยเย่ดอกเตกีดอกเวทีรพามือไม่ชาตินี้แต่มาดีดอกปตาโชคโมโชคมาปตาสุตานะดีต่อดอกประกาศเทียจีกุตาดอกใช่ไหมดีต่อปตานะเทียจีกุดอกใช่สิคุณเนาะอะคุณดอกจะบ้าเปลี่ยนกว่ากันยอดชิดเตนินักเล่นเล่นปอกอะไรดอกนั้นจะบ้าชิดเตนินักใช่ไหมเนี่ยสิรอดนักบาปเล็กก็ใช้ชีวิตเช่นเดียนนะดอกนาดีดอกก็ใช้ชีวิตเดียนะก็เอาคุณเราสิมีที่บ้านตากวดเบี้ยง่ายเลยปวดกระไรเช่นเดียนนี่ติดตามมือเลยสาดีเลยอะไรเวลาชูเล็บพันเลยหรอก็ติดชุดตาหาวหาวว่ามีเทวยานนักกินเองจงแค่ที่ง่ายเลยนักเลี้ยนมีป่าดอกก็ใช้ชีวิตนี่เนี่ยสันเดย์มีเกเซตเดย์มีเกมันเดย์มีเกชูสเดย์มีเก any day นักติดอะไรก็ใช้ชีวิตเอาละเนี่ยเคลียร์อีเมกีอัลเลมเมกีเนี่ยอารีดูกตัวเนี่ยกับบ้านเมย์เคลียร์เลยอาป้าคุณดอกใช้ชุกฤกเนี่ยเคลียร์มิเลทเลบ้าชาเนี่ยเคลียร์มิอีทเลบ้าชาก็ใช้ชุกฤกมีรับป้าบ้านเนี่ยเนี่ยจะตีเลยตามวัวทุยอบ้านเนี่ยเอ็ดออกมาลอตีกันนะเพนี่ดอกใช้ชิลเลอร์ขี่กตัวเชื่อเลยเอ็ดดอกพารากินเนี่ยเอาเนี่ยพากับกลัวเสียเนาะเอาวิธีเอามากตัวไปเลยกลัวเสียชุดขี้อ่ะชุดชิคือดอกชิ้นนี้เนี่ยเดี๋ยวได้ดีมาซาดินเนดอลเลตาออมิเกตาออมิเกตามาบูอันนิมิเกลาทอสอันนิมิเกโอบวยอันนิมิเกยาโฮมอปาซิตซิญอซิเลอากิอาคลูนอตกะเกตานีระพะเมตาชิญะระพะกะดิโลเมเมอะโมปวะเนเมคริโลอาวะนีละดอบวยอาวะนีละกวาซิญอเนดาโฮดอตะบะดีวีดีวอสุกุซาวออีเมตาบลอเมเยกะอย่าปอกเลยอย่าบ้าอย่าเลสันเดียคุณเราเนี่ยก็ตีเลยราแต่บ้าชมุดแต่บ้าเตจินี่ตาสีเดพันในมีนะตาชูญาเดพากันดีหรอมาตาตะงามาจอบโลเตไปมาตาตะงามาที่หิวตาเปลือยเลยก็สีญาเนสีเลยเนสีก็ป้าบ้ามือหนึ่งวิลล์เนสีก็ป้าอ้อตาตะข้าววิลล์เนวีอีมาจันเนอาวันเนอะไรจะโอ้บ้าเนอะไรโอ้เลยเนก็ป้าเชิดเดินเนเนอะไรโอ้เลยเนก็ป้าพวกก็ใช้ชุกเรียกีดอจอบลุเตวลุลุปัวเลยตาสิเตเตลอตาตาคือสอเลยเลสอนเนติปัวกูปัวกามีเฮบาปุตบัดเจลปัวกันยาริมุขุกลุดาเลมีเฮเตเดตาคือสอเลยเตเนเนมัวกะบาชูอะคุดอปัวละกะมาดิดาติตาสุตานาปัวละเฮเตติเลตาตาคือสอกันเนซอปลุเตวมัวบาชูตมัวบาชูตะกะบาเมญะก็ใช่อยู่แต่ว่าปลามาอะไรอย่างลึกท่ามาเจอหรอหัดถือว่าคอมยาร์บ้าวันนี้ปัดเอาเวลาบ้าชูอื้อยี่ละเอาวันนี้บ้าชูอื้อยี่ละคุณเนี่ยว่าเลยมาตัดสินภายดอกว่าเลยมาดีเวดีวอนะมาหาหูหาวปัดตาชูมือสินภายนี้มิตาเลยอัลลอฮ์ตาอุดมะมิตาละอัลลอฮ์บายุเลยวันที่ตาของคุณเนาะคุณตาหรอเวนายาติระพาเป็นขี้ข้าก็ใช้ชุกฤกเนาะเป็นขี้ข้าก็ใช้ชุกฤกเลื้อกลึกเนาะพ่อเขาเอาเลื้อกลึกเนาะก็ใช้ชุกแล้วเบาๆด้วยกันอย่างนี้เอาไว้ตะกั่วเวลาปัจจาอุตสาแล้วเนาะคุติระพาบ้าไม่มีกั่วเวลาปัจจาแล้วพูดทบบาร์เราคนเนาะมองก็ใช้ยาชุกชุวานะมองก็ปูเพลรออุบุญญาตาชามองก็ปูเพลรอเอาไว้ด่าตามาลิบสอลามาดิตานะละมีสาธินิยัยจะชื่อชื่อว่านะละก็ใส่ชุกฤกมีคุณเนาะอีเมนวะลากิดอกเปกกว่าเดกะใส่ยออบริกอพอปฏิวะละลาเซมเทมเบอร์ชิคุยซอคีโรคิสรินีมูบุยนีลามิซันเดละปะกะบุทอบาระกะใส่ยอกวนเนาะกะใส่ชุกฤกอึลออลอบวา
ดียามานิตาตีอัตุนิเนปาลาสุขินากิยานิกมานิตาตีเกกิโอบาดายาวามเลเตวะสักเกเตเกตวนิติโลอัปุอัตโตลินะมุตินิเนเคกิโอกิปาตัวเนี่ยอีสาวชื่อชื่อว่าเราประทัดเล็กใช่ไหมว่ากุลิกท่าและท้ายสุดก็เลยลุชิคือบาลตาตินิยัยบ้าขาดอมือมือชาตินิยัยอีตาและบ้าขวชิมเมลโลชอดาตาปดอปุ่ยเลอเอาไว้ติดผ้านาเกใช่สุขีมาชาดอชื่อถือเลออุบุนีอาคุกูดูมาเลอตาออตาออตามินิมินิติดผ้าเนี่ยตาสุตาซอติดผ้าเนี่ยคุณจะได้รอเอาไว้ติดผ้าก็สิก็บาลตาสุลุมาดอฮีฮีบากีตาอุปโภติดผ้าเลอก็เสียถือแล้วว่าติดตามมิตรต่อผู้นี้เนาะคนนี้ตุลุลิเชชิคาราเทวดา SDA ตาอุปโมีตาอุปโอันโนกัวอามีอัตวาเนาะคนนี้ดูว่าติดกว่าคนนี้ดอกอามีอัตวาจะมีแต่ตัวเขาเลยเด้อก็คือขณะตาอุปโอนี่และอัตป้าดอกครีนี่อามีอัตวาจะมีแต่ตอนนี้ประกันอาทิตย์พันนี่ละเพื่อประตาอุปโอนี่ประกอบเลยบลูทีครีโพเนาะตาอุปโอเนาะบลูทีตาอุปโอดอกปกป้าคือดอกกระจายสุขริดอกตาอุปโภคเลือกคริปป้าวันนี้อามีอัตตอดมีแต่ตอนนี้ตัวโลกประเทศที่กบ้าตัวนี้อบวยนี้ที่กบ้าตัวนี้ตาอัตตาอ้อจำมันนี่มันนี่อาคุณดอกไปยุดดอกคริปโภคเลือกไปยุดดอกโภคอาเกดอกคริปโภคที่รับภาษีก็ตักก็ตักเข็บเอาดอกไปยุดดอกโภคเลือกแต่หน้ากระจายสุขริที่รับภาษีก็แต่หน้ามีเชียร์ที่รับภาษีนี้อึดูหรอกคุณดอกที่ตักน่าเราอยากดูประเทศมีความยุดดอกโภคประเทศบ้าคาร์ดอกไปชิลล่าโภคไปมีความข้อบ่มโภคเจนไทยอาคุดอตุลุนตัวนี้ตาออตาออตามันดีมือตัวที่รับผ้าน่าดักใช้สุขีเนี่ยวิบันนี่ล่ะรับผ้าเนี่ยเอาไว้เทปตุลุนใช้ชีวิตเทวดาเพื่อไปชิดเถื่อนเลยใช้ชีตามิตาต่อเจริญเลยใช้ชีตนาคิดอาตาชิดเถื่อนเลยใช้ชีตามิตาต่อปุ่นเองอาตมือกูได้รักใช้สุขีอาคุดอเนี่ยมีตมือกใช้สุขีเนี่ยเทวดามือดีมือตัวเทวดาตาออตาออเทวดามือดีมือตัวเนี่ยกใช้ชีวิตเทวดาเลยเยอะได้เนี่ยเยอะเมื่อมือนี้อักเสบเมื่ออุบัติเหตุจากความยั่งมือที่นี่ยึดตีเราเนี่ยตีดอกมือนี้เนี่ยยึดตีเราเนี่ยตีเลยปากกันย่ออักวะแต่มีเลปากกันย่อเลยมือนี้อักวะบ้างความยั่งเนี่ยมือนี้เนี่ยโน้ตอันนี้จุกมอลล์นักบ้าคอนโทรลเมื่อมือนี้จะบ้าคอนโทรลก็ได้กันนะในเมื่อพัดดูดอกมือนี้มีตัวดื้อก็บ้าแก่เราเนี่ยก็จ้าเราเนี่ยคอนโทรลกันนะว่าเราเนี่ยแก่เราว่าเราเนี่ยแก่เรากู้มือนี้อักกู้เนาะเอาคุณดอกไปบ้าปลอบก็ได้ดีนะตอนนี้มีปากแก่ตาตาออร์คาร์ดิเลตาออตาออคอนโทรลกันนะเกดตาออตาออกึนี่เนาะกิเซชูรีเอดอลปะทุเพลดาอุตาติรพานะโคดาเฮลโลเวดอมิเลปวยดาปะตุตาซุตาซอเตนี่บาโคเตตาดอกิเซชูคริบาเฮลโลปะตุตาซอตาตาซุตาซอมินี่นี่กิเซชูรีเตโลเฮลโลบาเตบากวะเลตาออตาออเนเตมิตาลาริโดบาเผอีเนปะลาออดาเนตบาซิญอกวะเลอะตออดาติรพาบาดอกวะเลอะตออบาตาติสกอตบากวะตโลชิกอกวะกูบากาบาเอาวิสกุตตาออดคลูบออบานิปะบายวะความยาตาออเลยเป็นเตลูลูเพย์ถอนยาป้ามีกิจป้ามีนี่ไปจิบลิกิจายวะเพนี่ละไปจิบลิกิจายวะเราไปจีดอบลิกิจายวะพอออละแต่ลาเรื่องนี่ไปบ้าจีดอบลิกิจายวะบ้าขาเลยถอนยาตามึงตาออตาออติดผ้าวะเวลาผ้าดูมึงนี่ไปต่อติดผ้านี่ทราบพี่น้องกูเลยละกิจายวะลาตีเรามึงนี่เรื่องหัวเราไม่ตักมาลาวะติดผ้าวะเรียนเนี่ยคริสตีเราพูดเรื่องหัวเราตามมึงนี่เลยแต่ก็ให้ตุสีเราพูดเลยมีอะไรก็ใช้ชุกฤกษ์ละตาสุตาสอมาเชื่อพระเดบบาวะมือนิมิตสอมาเชื่อพระเดบบาวะตาออตาออมาเชื่อพระเดบบาวะอุดาก็ใช้ชุกฤกษ์กันล้อนี่ปกติบ้านเสียงยาไปดอกเอดอกฮีบากีดอกบัวปัสสุกินากิตาเตลพันนี่เนี่ยเดบบาเคตาออตาออร์เคมือนิมิตอร์กีเคก็ใช้ชุกฤกษ์เนี่ยบ่าวเลยกันเคก็เชื่อถือดูดูเลยก็ใช้ชุกฤกษ์เนี่ยมือตินี่เนี่ยเริ่มขบมือเนี่ยมือนิมิตอร์โอ้เลยกันตาดอกก็ชอบาตัวน้อยเนี่ยก็ใช้ชุกฤกษ์มาก็ชอบเราไปเลยก็ใช้ชุกฤกษ์เนาะจะปิดรูชิกันนี่ยัดออวันลิริกีละHello sir bro cha poitru ta kana khu la lekhi ni cha poitru na khu ko o ta da ko chwa ba ni ni te min ba kha le ta o ta o ba min le ka cha yo a pwa wo mu kho ni a wen ni ba wen na pu ka da ki min le pwa ka nyaw kho ma pa te do te ni ta ba kha le ta o ta o ba tho nya ni ni min do o ba ki a kha a khu ni mi o do a kha tho khu da ni ti kle o da wen ni la no no khu la ti la ta ba kha da ta ki ko ki da no te mi wa ni ni te te wa da min mu ni mu so mi ta o ta oเตเตวนรคาวะโยอาบอมุเนตมิบาตาออตาออบาอะกิดีปะละมาคริอาตมาเลตตะตะพะเนอปุเนเมตตาบะโยอาตาตอตะกิเลปะกิญออเมลอคอมยะเนปะเนปาโดมุนิมุตอปาโดเวปาโดตะโซราโซอาปาโดเวนะปาโดตะโซตะโซนะปาโดมุนิมุตอเนตะลิตะปวยโฮไซชุกริบาเฮมาเซนาเคยเนเน
นี่ยมีฝรั่งพัดดูดาสุดาตอนนี้เนี่ยนี่บ้ามาดีดอกกิเซชูดิกิเซยอมมาลัวราจอบราฮาดิรักานะบ้ากุดรีเนาะจอบราฮาตาพวนี้กิเซยอมมาโกบากูละคือเลิกกิเซชูครีอ่ะโคลาประเทศคือเลิกมึงเนี่ยโคซันดีบ้าโมบุนีบ้าคือเรื่องนี้เท่าไรเลบามึงเท่าไรนี่ก็น่าจะติดพันนี่ยี่เดน่าคุบุนอตบล็อยี่ชมว่าเลยยี่มาครีเอทตัวมุดอะไรนี่เลยเลบามุนอตบล็อI have repeatedly offered $1,000 to anyone who can prove to me from the Bible alone that I am bound to keep Sunday holy. There is no such law in the Bible. It is a law of the Holy Catholic Church alone. The Bible says, remember the Sabbath day to keep it holy. The Catholic Church says, no.By my divine power, I abolish the Sabbath day and command you to keep holy the first day of the week. And lo, the entire civilized world bows down in a reverent obedience to the command of the Holy Catholic Church. T. Enright, CSSR, in a lecture at Hartford, Kansas, February 18, 1884.The Catholic Church for over 1,000 years before the existence of a Protestant, by virtue of her divine mission, changed the day from Saturday to Sunday. The Catholic Mirror, September 23, 1893. Question, which is the Sabbath day? Answer, Saturday is the Sabbath day.Question, why do we observe Sunday instead of Saturday? Answer, we observe Sunday instead of Saturday because the Catholic Church in the Council of Laodicea, AD 336, transferred the solemnity from Saturday to Sunday. Peter Geierman, The Convert's Catechism of Catholic Doctrine, 2nd edition, 1910, page 50.Question, have you any other way of proving that the church has power to institute festivals of precept? Answer, had she not such power, she could not have done that in which all modern religionists agree with her. She could not have substituted the observance of Sunday, the first day of the week, for the observance of Saturday, the seventh day, a change for which there is no scriptural authority.Stephen Keenan, A Doctrinal Catechism, page 174. There is but one church on the face of the earth which has the power or claims power to make laws binding on the conscience, binding before God, binding under penalty of hell fire. For instance, the institution of Sunday. What right has any other church to keep this day?You answer by virtue of the third commandment. The papacy changed the fourth commandment and called it the third, which says, remember that thou keep holy the Sabbath day. But Sunday is not the Sabbath. Any schoolboy knows that Sunday is the first day of the week. I have repeatedly offered $1,000 to anyone who will prove by the Bible alone that Sunday is the day we are bound to keep, and no one has called for the money. It was the Holy Catholic Church that changed the day of rest from Saturday, the seventh day, to Sunday, the first day of the week. T. Enright, CSSR, in a lecture delivered in 1893.Thank you, Bishop. Kasaya wala muwe da eti wala ta e tuyo da muwe wala tabu tapo amin kebata sitoptra da kebata malama kepo suarke peka dina hula teko petala lisa sitota pe li yuda sarota sabo lui agedi paka nyota no no la bata paole ple la ta si nyoka iya wo henu kusu ปัตยุตยอบาจัวดอกบุกดาปะกษัยอบลุอภูสุตัลลิโกลุกปะดอกตะเมอปะโคตระคอ
ปกไซชูคริสต์นี่ล่ะเอาไว้นี่ปอลาตมักไซชูคริสต์มันตะแลมาตาเกมปัวหานี่นี่มีดาปอลาตมักไซชูคริสต์ปอลาเกโลคริสต์ปอลาทอดาคริสต์นี่มีมันตะแลอุทอคาเฟ่แลมาครอตาเกเวนี่นี่ปนาฮุบาเคเคปอทอดาคริสต์ปอเกโลคริสต์ดะตรบลอเนี่ยอัพพลายดีดอปะละทอดาครีปะละกีโลครีปะละตะมักไซชูครีนี่มีดาปาปามีดาปะละดุตากุตาดุตาขวาตาปนอตะมักก็ตะบีดอมีดาบาบูละเคเซมือปาสีตะไพนี่นี่มีปะละทอดาไซชูครีโลอัพพลายนี่นี่อะคนดอปกวากีตามิตาตอโลพลายซอซีบุนีมีก็ปวาสิภายาปาคริโบเลอบูทาบาตอยวาเลมุขอที่อันนี้ตะติภานีตะมีปาเลอตุนีมุขอที่อันนี้นี้ปายุดาโพเลปเลตะภาตุนีมุนุนีอะตบาปาคริโบเลอปาโพตออตาดอบูทาบาตอยวาไซวิสิตอปตรกซายวาเลมุขอที่อันนี้ติตะภานีตะปวากะเตตะมีปากีโลคริบาตะมีอดุตตดุตตขวาตาปนอบาตะมีบาบูละเคเซมบาลิซอสิอะตัยเมตาตอตะทีสิวะดีอึนะตะกะบิกะบละเลปาละนะคะอรีนิตะรีนิเมตินิดอปวากีโลคริปาตอดาคริปาตะเมคริกะมีเมตาตะพะเลกะมีเมตาตะกะเลดออุทออะคาเพเลแล้วก็กว่าที่ลิซอสีเลิกใส่ชูครีสโซน่ะลูกาเซอร์ซิตาซาบุกิซิตาปะเลอจะโอบาดอยาอีมีอัทดายาลอดอปะเลอจะเทปูบาตาดอยาอีมีอามาลอปีลาปราตาลอมันจะเลี้ยงปะเชยไปสิญาลาบาสิญาตะคาลูกาจะซิคีซาบุกอดเลิกซิอยากพาไปซาบุกิเลชิลอดอปะเลอะตะเมยะละปะญะเมญะนี่กะกะตะเมอะละยัวกะลุตะพะเมญะลอดอกะเยปะเลอะกะตุกะมะปะญะผู้กะอิตะกะกะดอตะกะมะผู้เพลออลอเมเมปะเลอะดีดวะซาซอสินี่ตะตะมะผู้เพลออบาตะตะมะผู้เพลบะออบามะตะเลปะเจยฮะตะออลอละกะไซชูคริบะเดละมะกุตะฮูดอปะพาริเชตะพะนี่ฮาตอกิตะกอคาดอดีซอกะมะฮาโกดิเลดิเลนี่กูลัวตาดอปะเฮโรโพทอดาออซอรี่กูลัวตาดอปะเฮโรโพตะพาทอดาออลอปะพูลัวตาดอปะเฮโรโพเนาะไปตับุตะบาคุณะไปมากูเซดอซาซอบคิชิกูดิเลซาซีตะนี่มิมิเพดาปาละกะตุเอบาซาสิตะกะกะนีตาตะปลาบาตะเดบะโนตะขอบามิอะกิบาเวตะเดบะทุอยู่หลออะกิดีอะเวติตะพานีสีเวตานะโอละลุหลอติญาณีเนาะปอตะไผมิตะแลยูฮาเซรุเยซอบริชิขอมาตะดิรอเยชูลิเวคัปตะมูบุอะนีอะโคดโลสีเวเลยูอามิอะปาดาเวดอปาซาเทตุดอยัวตะดอปายุดาโพคุมาซิออนั่นนี่อลอติกิโลยูฮาเซดอฟาเซบุเยชิโคดอยิชูซิบาออเยซิบาเตบาติตอตอลุลุซออบราฮาตะคลีโอทอดิบานียิมเมเยลอมาซาตินีดอเวติชิโตเลนีซอกะกุยอลออเวนีไซชูคริเอซูปาละทอดาครีปาละตะเมครีปาละกิโลครีนี่มะตะเลอุลกไซชูครีโซลีตะมีอุทาเคยบะดอปาตะไผมีมะตะเลปาตะไผนี่เมดาปายุดาโพปายุดาอควนาตะบุตะบาอควนาละบะตะโกละพาริเชปาเชนี่ทอดากไซชูครีไซชูครีนี่ตะมีกะซายอบามีดานัมบาริซอยตะพูคอลอมีราฟามุสลิมก็พลอเอปาริเชนี่ปาทอดาคริปาเกลูคริปาตะเมคริมอปาริเชนี่นี่มีปาตะปาละตุนิยวาตามาโลทิติสีตุนิยวาตาโซตาซอต
ทำมาลุยให้เราเลิกเสียสินาดอกคู่ตาสุดาตอเลิกให้เราเลิกเสียสินาดอกคู่เนี่ยทำมาลุยเนี่ยชิลซีตาสุดาตอเนี่ยโกดาที่คือกี้อะก็อันนี้ที่คือกี้อะเดี๋ยวเด็ดบาลบอลเนาะแต่พอจะพายนี่มีบอลได้ทอดาครีดาเสมอครีดาวิโลครีโลอันนี้เป็นสิ่งยาบาลีเนาะมุกปากเขาเลยนี่ปากกิสุยาเด็กค่ะเฮ้แต่เมื่อพูดสู้แต่เมื่อพูดสู้นี่เตยอยู่หาเสด็จขี่ชาวบริษัทก่อนเลิศสิคุยผู้ดีผู้ตัดเดือดมีวันเลิศนารีขี่กันเตอร์ดอดีตินาหุ่นละปากีโลคริติกาเขี่ยวตอนนี้แค่กันนี้อีดาเล่ปว่าก็แค่ดอกปากีโลคริติล้อมาซาดินิดอเป็นสัญลักษณ์อันมีนารีขี่กันเตอร์ล้อเอาไว้ที่ตะพันนี้หาตอกวิลล์ปักลาบาสฮาดอตบาคาบาดอปว่าบาเรดีมีบาคาดอปว่าดอกูก็สุดที่ดอกว่าล้อเมดีตัวก็อุปราทอและเอาไว้ที่แค่ละตบะข้าบาดอกว่าบาเตยฮักคีคิซิคีเมติเมบาปว่าเลยอัตมาว่าเยชูเมคริดอเมมาตากระตัวตากระบลิกระดาตกาเลเอาไว้ดาเมปาละกิโลครีปาละอัตมาปาดอกพุกพานี่ล้อปาละอัตมาพุกพานี่ตัวบาดอกปานอตกาบะเมื่อมีปลาเลอออลผู้ก้อนนี้อุศิกอดปลาหลอปลาลักษณะกสายชูคริทอดากสายชูริมตาเลอามกิมุกันไม่ทำนี่เลยนี่ปลาลักษณะปลาดอกผู้คว้าได้ด่าเนาะปลาลักษณะปลาดอกผู้คว้าปลาหูดาตาสอดขี้คนปลาเช่นนี้มีปลาลักทอดาเครื่องวิลล์คริสเมอร์คริหลอขี้ยาเตนุยอันนี้ปลาลอตาอากาเลตาสุขกุศลเลออัตเอลออลบาลเยชูคริสต์เฮเลไปพี่ปัญญาปูบาอะวันนี้มีปาลอดาตะกานีดอปวารีโลคริสต์นี่หรอมอพระลิบาตะเตเรียมุบาพระพลาลาเนาะเตยูฮาคีซอบคิซิคือตานนี่ตะพายะกเวนิซือและปวาลอัลลอนิซืออะเรียกหรอมีมีดีนี่ดอกะสิญาลีปลาทอดาครีปลาเฮิร์ดและรีโลครีปลาเลือดเสมอกสายชิวครีมีมันจ่าเลยเป็นสิ่งยาลีเนาะตามเมื่อผู้อัศวินนี้อูก็อูก็หล่อเลือดสายชิวครีส่วนนี้อูก็หล่อคนละคุยเชียร์ความเลือดกันยอดเลือดที่คุยเชียร์พูดลีดเดอร์กันนาดาลาจิลาเซ่คือพายซอสิลาจิลาเซ่เราถูกตรอกว่าลาจิลาเซ่แต่บ้านนักรอลมากกว่าตบีนี่มีปาทอดาครีปาบุลาเคฟเฟมือลาบายาเลมขอทิ้งนิชานีปาทอดาครีปาปาลาบายาเลมขอทิ้งทอดาครีตาเนตผ่านเนตมีตาบาตาอันมีตาเลือดลิซาสิปาพลาดเพนนี่พลาเชเชบุลอมว่าตาตัวเลขี้อันนี้เลขี้อโซนียูดาตาบุตาบาควรนาปาพาริเชปาเลตุเนยูอาตามาลูทิซีทิดพาดอตเออลอลบักไซชูครีปาสิพานีมีปาริโลครีปทอดาครีดอและแต่เมื่อพวกส่วนนี้มีดากว่าตะพื้นนี้หรอดออาทอกดอตะพื้อาทอกดอตะพื้นนี้มีดากว่าและตัวเนสอนิกลาตาโซตาโซสอนิกลานี่มีตาอภูสาปว่าอัตมาตาอภูสาปว่าตามมาบ่าเอาไว้มาเกลียดรอดอ่ะและยูดาตาบูตาบาตาโซตาโซโดบลอแล้วปากคริปโปตาสุตานัดบล็อบล็อฮาวีวอร์ดาเพนินีฮัสเคอร์ก็มากกว่าทอดักใส่ชูคริสีละทอดักใส่ชูคริสีหล่อปลาละตัวเนสอนนิกลาตาสุตาสอนที่ผ่าดอเตยว่าเสดคิสเอาไปคิสินุยทีละคิสิคุยอยากพาไปคิสินุยดอตาผู้เลสุดโดนิลเอาไว้ตะกาโอเวสเวเลสุดปูดอว่าสุดที่สุดอัลลอฮฺอุบะเวบะเนี่ยเตยุฮัสเซดอยาสบุรีทิลชิเซเนยังพาไปชิเซทอดเลือกคนนี้ตาเนตพายกเวนเนซื้อดีต่อซื้อสิญญาเลยซื้ออุดตามูอัตุโยเลซื้อสุกินนาเกยัวผู้คว้าเมียโคโลปัตเตมีปัทโธดาครีบาเตยุฮัสเซดอลุยสบุรีลุยซีเยดอไปทีลีออ sorry ดอไปทีลีดอปูอุปสรรคเลือกป่าเมื่อรอบผู้คว้าเลือกแต่เอกิคอกิอาโกลีเป
พดากวาละอโลอโลเยชูเมยูอภูควานียูอาโอเวซูเวลอภูดออเวดาโอเวเลยูอภูลอปะตะมีปาสะดาคริบาปูเลยูอภูปูเลเซชูคริปูเมียปะละอโลปาโพซาซีมีเตยูอาเซโดยาซาบุคิซีดอปะติญาเลยูอภูควาเฮดอเฮลีปาเลปะสุภาปะซาภะนี่ตัวปกติเนี่ยตันเมตาตอตะกานี่หรอดอปูเลตันเมตาตอตะกานี่อปูแล้วผู้ควายชื่อคริอปูหรออวดาเมยวนนโนดอตามูอทุอายุหรอปาละจะตุโลตาเวนี่นี่มีปาละทอดาคริเออปาละตุโลติลีดามากดีมากดาชนี่นี่ทอดาคริเมเมนาดอยาปดาคุชอปูลีดิพานี่นี่เออลอออลอติเลกไซชุกริทอดาเกกไซชุกริเนาะโอจะทาคอลเลนตานไอชุกรินอบุรกีลิซอซีสุลตาเพสุลบะเพเนเลเลบะเปลอลิซอซีตาทอดาครีตาตะเมครีตาเกโลครีนอุดอดูลอกะซาคือพากิออบอกอดาเพีปุติเวเดตาเคเลกะซินเนกวาคือกิลลิซอซีบุลาจิลาเซรกีดอทุตตรอกวากิออลอจิลาเซรเกมอะเกดีตาเกเวเนเนปิติทีบะอโมลิโมปาเลปาเตพลานอตบลบลบะลอจิลาเซบะเมเมตะคอบาตากะตูอะเกละเมดาบาบุลาเคเซมือดอปาปาดอปาลาดูตาดูตาโควออะตะเซติพาปาติพาเนปาทอดาครีดะมอปาติภายในปากิโลครีเลติกิเลติกิปาตภายในติเมปาทอดาครีติเมปากิโลครีบาปาตภายในเนเมปาตภาละเออลอลักไซชูครีมีเมปาตภาละเออเออลอลปาผู้ควาซาซอซีมีปาตภายในติเมปาละอากิโลไซชูครีบาทอดาไซชูครีบาอะตะเมกไซชูครีบาบอเมเมว่าละเออลอลักไซชูคริมีดอตะเมกไซชูคริติพานินีเมปาละทอดาคริลอว่าละตะเออลอลักไซชูคริมีติพาเมปาละทอดาคริลอนายาปุดาคริปุลิเปบะลึมสัญญาติพานินีมอปะคุณะปะดาลอติลาเสติกีมอยวากลุทากะมุลึนะปูยปูกุนอะเดดอกไซยักสวีวากลุทาดอกสุกีบดาปาดูนาดาปุกุนาเลกีดับลือ